స్వాగతం వినబోయే కథ ఓ పువ్వు పూసింది రచయిత చలంగారు ఎప్పటినుంచో చదివి వినిపించాలనుకుంటున్న కథ ఈరోజు ఇలా ఒక స్త్రీ జీవితం అంతా ఈ కథలో పరిమళిస్తుంది స్త్రీ సహజమైన లాలిత్యం ఆర్ద్రత నమ్మిన వారి కోసం తనని తాను అర్పించుకునేతనం తల్లితనం ఇవన్నీ ఇందులో కనిపిస్తాయి తన సౌందర్యం నశించిపోతోందని తెలిసిన మరో ప్రాణికి జీవం పోసే తల్లితను ఇందులో ఎంత చక్కగా కనిపిస్తుందో వినండి చలంగారి ఓ పువ్వు పూసింది అర్ధరాత్రి అడవిలో పువ్వు పూసింది చుట్టూ చీకటిని చూసి భయమేసి అమ్మా అని ఏడ్చింది ఆకులు తొడిమలు దగ్గరగా తీసుకుని భయం లేదని ఊహించాయి ఆ తెల్లని పసిపువ్వుని ఏది అంది పువ్వు ఎవరు అంది తల్లి తీగ చీకట్లోంచి నన్ను నీ దగ్గరకు తీసుకువచ్చాడు అతను ఎవరు తీసుకొచ్చారు నేనే తెచ్చుకున్నాను నిన్ను నా గారాబాన్ని నా బంగారాన్ని నా ముద్దుల మురిపాన్ని నిన్ను నువ్వేనా ఎవరో అనుకున్నాను నువ్వేనా నా చేతిని పట్టుకొని నక్షత్రాల మధ్య నుంచి ఆడుతో నవ్వుతో అట్లా తేలివచ్చి నన్ను ఇక్కడ దించింది ఓసారి కనపడు తెల్లారని నన్ను చూద్దు కాని ఇప్పుడు పడుకో భయం వేస్తోంది కిందకి పడిపోతానా నేను పట్టుకున్నాను కాదు ఆకలేస్తోందమ్మా పువ్వు నోట్లోకి వెచ్చగా తియ్యగా వంటినంతా సంతోషంతో నింపుతో పాలు వచ్చాయి వచ్చావా అని ఒళ్ళో పెట్టుకుని ఊపింది గాలి అమ్మా ఏమిటి అట్లా పాకుతోంది నా వెనక ఏం లేదు అది పాము తిండి కోసం తిరుగుతోంది నన్ను తింటుందా నిన్నెందుకు తింటుంది చాలా మంచిది పిట్ట పిల్లల్ని తింటుంది మన జోలికి రాదు పెద్ద పెద్ద చెట్ల వెనక నుంచి అర్ధ చంద్రోదయమవుతోంది కళ్ళు పెద్దవిగా విప్పింది పువ్వు చెట్ల కొనలు మెరుస్తున్నాయి నేల మీద సందుల్లోంచి చారలుగా వెన్నెల పాకుతోంది చీకటిని పక్కలకి తోసుకుంటో చుట్టూ అడవిని చూసి చూడమ్మా చూడు అంటూ చప్పట్లు కొట్టి ఆడింది పువ్వు నిద్ర కళ్ళతో పాడుతోంది తల్లి తలెత్తి తల్లివంక చూసింది ఎంత అందంగా ఉన్నావమ్మా తన కళ్ళకి అందక తల్లిని తీగలు చీకట్లలోకి పెనవేసుకున్నాయి పరిమళాలలో విరబోసుకుని నల్లని నీడల్లో ఊగుతున్నాయి ఆకుగుబుర్లు ఎవరి నమ్మా కావలించుకొని అల్లుకున్నావు అతనెవరు గంభీరంగా అట్లా నుంచున్నాడు నీ బరువు మోస్తో మీ నాన్న అమ్మా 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 ఎవరు అట్లా కిరకిరమంటారు అమ్మా పట్టుకో నన్ను అవి కోతులు మీ నాన్న కోసం వస్తాయి నిన్నేం చెయ్యివోవి మరి నాన్న వాటిని తన పేరు పిలుస్తున్నారు పాడుతో వెన్నెలలో తేలి తన చుట్టూ మూగుతున్నారు పుష్పకిన్నెరలు తనెరుగును వాళ్ళని పుట్టావా నువ్వు ఇక్కడ పుట్టావా చుట్టూ మూగి పువ్వుని కడుగుతున్నారు రేకుల్లో చిన్న చిన్న నొక్కులు అందంగా దిద్దారు మంచు ముత్యాల హారాలు వేశారు వాళ్ల వెనక తనకి కనబడకుండా నీడలో ఎవరు నించున్నారు తనకి తెలుసు ఎవరో ఎప్పటి నుంచి అనంతకాలం నుంచి అనేక రూపాలలో అనేక లోకాలలో అనేక ఆనందాలలో తనతో చెయ్యి కలిపి ఎన్నడూ తనను వదలని ఆ నీడ ఎవరు తన తలపై నుంచి చీకట్లలో నుంచి తీయని పిలుపు దూరంగా దేనికోసమో అరుపు ఆకులన్నీ నిలిచి వింటున్నాయి గాలి చిన్న తరంగాలతో పులకరించింది ఎవరు ఎవరు ఎంత వెతికినా కనిపించని ఎవరు అమ్మా అమ్మా ఎవరు కోవెల ఎవరిని పిలుస్తుంది ప్రియుణ్ణి రాడే చీకటి మళ్ళీ పిలోమను పిలుస్తుంది ఎంత అందమమ్మా ఈ లోకం నేనెక్కడ ఉన్నాను ఇక్కడికి రాక పువ్వుకి ఎదురుగా పెద్ద కాంతి పుష్పం అంధకారపు తూర్పు శాఖను వికసించి జ్వలిస్తోంది తేలికగా తనని కప్పి నవ్వించే మబ్బు తెరలోంచి తన వెలుగు చేతుల్ని జాస్తోంది పువ్వు వేపు ఉత్సవాలు వాయిద్యాలు అరుపులు సంతోషాలు ఊడుస్తున్నారు తోరణాలు కడుతున్నారు జయ జయధ్వానాలు చేస్తున్నారు ప్రతి మబ్బుకి రంగుల్ని అలంకరిస్తున్నారు ఆతృతగా సంతోషాన్ని ఆపుకోలేక అటు ఇటూ పరిగెత్తుతున్నారు అనిల కుమారులు దుమ్ము దులుపుతూ అందరినీ మేలుకోమంటూ ఎండిన ఆకుల్ని దూరంగా తోసేస్తో చెట్లు గాలిలోకి నోళ్లు తెరుచుకుని ఆరగిస్తున్నాయి ప్రథమ భోజనాన్ని కాంతి కాంతి ప్రపంచమంతా కాంతి ఆకాశాన్నంతా ఆనందంతో నింపుతోంది కాంతి అలలమల్లే కాంతి విరుచుకు పడుతోంది లోకం మీద లోకం రూపమే మారింది సగం చందమామ నవ్వుతో నమస్కరించి ఆకాశం లోపల కరిగిపోయినాడు లోకాధిపతి వలె వెలిగిన వేగుచుక్క భయంతో ఏ మూలకో ఒదిగాడు మబ్బులు సిగ్గుతో రంగుల్ని కడిగేసుకుని తెల్లని ఒళ్లతో పక్కపక్కల ముడుచుకున్నాయి దేదీప్యమానమైన కాంతితో ఎర్రగా ఎక్కడ కల్మషాన్ని అంధకారాన్ని అల్పత్వాన్ని సహించని క్షమించని దివ్య నిర్మల తేజస్సులు కుమ్ముకుంటూ బయలుదేరాడు మార్తాండు పక్షులన్నీ రెక్కలు చాచి ఎగురుతున్నాయి మృగాలు ఒళ్ళు విరుచుకుని కదులుతున్నాయి పవన కుమారులు చెట్ల ఆకుల చివర్లలో కూచుని భయంగా చూస్తూ ఉన్నారు సమస్తము మరచి కళ్ళు తెరుచుకొని చూస్తున్న పువ్వు వైపుకి తీక్షణంగా ఒక్క కిరణాన్ని విసిరాడు సూర్యుడు చచ్చాను అని కళ్ళు మూసుకుంది కన్య ఒళ్ళంతా వణికింది దెబ్బతిన్నట్టు సొమ్మసిల్లింది తానంతా ఎర్రగా అయిపోయింది ఒక్కసారి తన మొదట్లోంచి నేలలోంచి చీల్చుకొని తనలోకి దిమ్మరించే అమృతంతో తానంతా నిండిపోయింది అమ్మా అని ఒక్క అరుపు అరిచింది భయం కాదు సంతోషం కాదు చావు కాదు పుటక కాదు నవ నవయవనం తనలోకి ఆ లేత ఎండ వెన్నెల కింది గడ్డి నవనవ ఆకాశంలోని నీలపు నునుపు తన తండ్రి కొమ్మల బలం కోవెల కంఠంలోని జాలి గాలిలోని అర్ధం లేని అల్లరి తన తల్లి వేళ్ళ కింది భూమిలోని సారం అన్నీ ప్రవహించాయి తన రేకుల్లో తళతళలు తన ఈనల్లో నున్నటి ఉబుకు తన బుడిపెలో పగలడానికి సిద్ధమైన మదపు సౌరభం తన తొడిమలో విశాలమవుతున్న బలం తన సమస్తంలో ఆగని అంతులేని కారణం లేని కాంతి అకస్మాత్తుగా తనని ముంచుతో చీలుస్తో పైన దొర్లి సముద్రం అలలమల్లే మూర్ఛలు తెప్పించే పరిమళం తనని తల్లిని గాలిని ఆకాశాన్ని నింపి పొర్లే అలలుగా జ్వాలలుగా తనలోంచి పరిమళాలు పట్టలేక ఫక్కుమని నవ్వింది ఆ నవ్వు ఎండకే కాంతినిచ్చింది ఆ మత్తుకి ఆ మాధుర్యానికి ఆకాశం కిందికి దిగిరావద్దా గాలి ఈ వార్త ముల్లోకాలలో ప్రకటించవద్దా ఆ కాంతి అంతా ఒకటై తనకి హారతి ఇవ్వద్దా ఈ చెట్లు పక్షులు కీటకాలు మృగాలు ఈ అనంతాకాశం సూర్యచంద్రులు ఈ లోకమే తన పరిమళ సౌభాగ్యం కోసం సృష్టి పొందలేదా తన ముందు ఇంకెవరు అల్లరిగా గంతులేసింది చప్పట్లు కొట్టింది కళ్ళల్లోంచే కాంతుల్ని విసిరింది ఎవరు అటు వెళ్ళినా ఆకుల వెనక దాక్కుని తొంగి చూసి పకపక నవ్వింది తన రేకుల్ని ఊపింది పరిమళాన్ని ఎక్కడా అంతం లేని భాగ్యం వల్లే విరజిమ్మింది ప్రపంచం మీద సంగీతాలతో నృత్యాలతో సోలుతో తూగుతో చుట్టూ మదుపాలు సేవించి వెంబడిరాగా పూలని లెక్క కింద తలెత్తి చూడకుండా గర్వంగా యవ్వనంతో మదించి ఒంటి నిండా పచ్చని పుష్పరజం చల్లుకొని పోతున్నాడు మధుపం ఎండలో రజంలోంచి నల్లగా మెరిసే అతని దేహం క్రూరమైన తొండం రక్తం వలె ఎర్రనైన కళ్ళు గాలిని శూలాల వలె గుచ్చే పెద్ద మీసాలు చూసి వణికింది పువ్వు అమ్మా ఎవరది అని తల్లి ఆకుపచ్చ పమిటలో దూరింది నవ్వి కూతురు తల నిమిరింది నీ జోలికి రాడులే అంది కొంటిగా తల్లి రాడా ఎంత పొగరు అంటో ఆకుల్లోంచి సగం చూసి పరిమళాల్ని విసిరింది పువ్వు ఊపిరాడనీక మొహానికి అడ్డుపడి రెక్కల బలాన్ని లాగేసే ఆ పరిమళానికి తల తిరిగి ఆగాడు మధుపం అమ్మా ఆగాడు అంది భయంగా పువ్వు తనని ఆగనీక నిలవనీక ఏమిటి ఆ బాధ తీయని మత్తెక్కించే ఆ వేదన ఏమిటో తనకి తెలియక భయపెట్టి తనని తొందర చేసే ఆ కాంక్ష తిరిగాడు తనవైపు పొమ్మన్నాడు అనుచరుల్ని మళ్ళీ ఇంకోసారి కొత్త పూరజం అతని నిండా చల్లి అలంకరించి ఎగిరిపోతున్నారు మిత్రులు చుట్టూ ఆకుల మీద వాలి నవ్వుతున్నారు పోకిరివాళ్ళు తన వైపు ఎగురుతున్నాడు అతను బలంగా ధైర్యంగా అతనికి ఎవరు ఎదురు అన్నట్టు ఎండలో మెరుస్తో తేలుతో గాలిని పీల్చుకుంటూ వస్తున్నాడు అనివార్యంగా సిగ్గు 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 తన గర్వం తన ఆధిక్యత విజృంభణ ఏమీ లేవు దాక్కుంది ఇంకా లోపలగా వస్తున్నాడని భయం సంతోషం తీరా రాడేమోనని దిగులు న్యూనత వస్తున్నాడని గర్వం సిగ్గు ఏమిటి అంత స్వతంత్రం ఏమిటి ఇంత ఆలస్యం తను తప్ప ఇంకేం కనపడకుండా తన చుట్టూ ప్రాధేయపడి పాడాలి తాను మాత్రం అందక ఆకుల్లో తప్పించుకుని వేధించాలి నిర్లక్ష్యంగా అవలీలగా ఆకుల్ని ఒత్తిగించి తనని నలుగురి ముందు బాహాటం చేశారు క్రీగంటితో చూసి పో ధూర్తుడా అంది కానీ తన కంఠస్వరమేనా అది ఏమిటా ఆ ఆహ్వానం తనెంత ప్రయత్నించినా తనకి లోబడిని ఆ హృదయారాటం బెడల్పైన స్వరంతో జుమ్మనే ఆపులేని ప్రేమ గీతాన్ని ఆలపిస్తూ తన చుట్టూ తిరుగుతున్నాడు ముందు కాళ్ళని తన వేపు జాచి రెక్కల మీద రంగురంగులుగా మెరుస్తో ఎండ అతని మీద రజపు మదపు వాసన తల తిప్పుతోంది పొంగివచ్చే వచ్చే మల్లే ముంచేసింది తనకింకేం తోచకుండా ఆ మధుప గీతం సముద్రపు హోరుమల్లే రక్తపు రక్తపుల్లె అడుగుతున్నాడు నవ్వుతున్నాడు తల వంచి ముందు కాళ్లతో ప్రాధేయపడుతున్నాడు నీకోసమే అనంతకాలం నుంచి వెతుకుతున్నాను నా ఐశ్వర్యాన్ని నీ పాదాల ముందు గుమ్మరిస్తాను తలెత్తి ఒక్కసారి నా వంక చూడు అంటున్నాడు అన్నీ అబద్ధాలు కానీ ఎంత మధురమైన అబద్ధాలు నీ ఒక్కతవే నాకు అన్నాడు ఆ పుష్పరజమంతా ఎక్కడిదో ధూర్తుడు తెల్లని రేఖలు మెరిపించి చిన్న నవ్వు నవ్వి దాక్కుంది ఆకుల మధ్య గాలి సాయంతో అతను బలహీనంగా మృదువుగా కొమ్మల్లోనూ దాక్కునే తన కోసం ఇంకా రాడే వెళ్ళిపోడు కదా మెరుస్తూ రెక్కల ఊపుతో లెక్కలేని పువ్వుల మధ్య ముల్లోకాలలో అవలీలగా సంచారం చేయగలిగిన అతను ప్రత్యేకం తన కోసం తన ముందు ప్రాధేయపడుతున్నాడు పో అంది పోతాడేమోనన్న భయంతో మధుపం ఆ మాటతో ఆమె తన స్వంతమైనట్టు అధికారమైనట్టు సంకోచం లేకుండా విహరించే రాజ్యసీమ అయినట్టు కరకు గోళ్లతో మృదు పత్రాలు ఏమవుతున్నాయో అనే దృష్టి లేకుండా వాలాడు పువ్వు మీద అమ్మా అని పెద్ద కేక వేసింది ప్రాణం పోతున్నట్టుగా అమ్మ పలకలేదు తనని వదిలారా అందరూ వదిలారా ఇదే అంతమా తన ప్రాణాలు ఎగిరిపోతున్నాయి నిర్దయగా ఏమీ తన అనుజ్ఞ లేకుండా క్రూరంగా గోళ్లతో చీల్చి తలదూర్చి తను ఎన్నడూ తనలో ఉన్నదని తెలియని తన గర్భ కుహరాంతరాన్ని తొండంతో ఛేదించి తాగుతున్నాడు మధువునంత ఒళ్ళు చీలికలవుతోంది రక్తాన్నే తాగుతున్నాడు వెనక కాళ్లతో పక్కల్ని సాగతీసి చింపుతున్నాడు ఇక తనెట్లా బతకడం ఎట్లా మొహమెత్తడం కానీ అప్రయత్నంగా రేఖలతో అతన్ని కప్పి దాచుకుంది తన ఈనెలతో సన్నని వంపు తీరిన నడుముని కావిలించుకుని దగ్గరికి లాక్కుంది తనలోని పచ్చని పరిమళపు గంధాన్నంతా అతని నిండా చల్లింది తననే తానర్పించుకుంది ఇంకా నన్ను వదిలి వెళ్లకుమని వేడుకుంది నేను నీదాన్నంది నీకన్నా ఇంకేం లేదంది ఇంకా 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 నాలో ఇంకేం మిగలకుండా నా ప్రాణాన్నే ఆత్మనే తాగేయమని రహస్యం పలికింది జల్లు మంది ఒళ్ళు తాను చూసిన సూర్యులు వెయ్యి మంది తన కళ్ళ ముందు భగ్గుమన్నారు రాత్రి నక్షత్రాలన్నీ దగదగ తన చుట్టూ నాట్యం చేశాయి సముద్రాలు హోరుమన్నాయి ఎట్లా భరించడం ఈ ఆనందం ఈ బాధ ఈ తీపి ఈ తీవు గుండె బద్దలు కాదా నాళాలు చీలిపోవా తన రేకులే చించుకొని రాలిపోవా ఆగలేక పట్టుకుంది దగ్గరగా కప్పేసింది మూర్చపోయింది వదిలేశాడు తనని కరుణామయుడు మధురమూర్తి తనని వదిలేసి తన కళ్ళలోకి నవ్వాడు ఏమి చేయగలదు తాను చాలా హాయిగా సంతుష్టితో తన కళ్ళల్లోకి నవ్వాడు ఎవరు తానెట్లా తీర్చుకోగలదు ఈ కృతజ్ఞతని నమ్రతతో నమస్కరించింది తన మీద కాళ్ళూని అవలీలగా గాలిలోకి ఒక్క దూకు దూకి చీకటి వెలుగులాగు మెరిసి రెక్కల్ని జాచి ఒక్క చూపు తన వైపు వెనక్కి చూడకుండా వెళ్ళిపోయినాడు అతని నెచ్చలిగాళ్ళని ఒక్క కేకతో పిలిచి వాళ్లతో ఉల్లాసంగా నవ్వుతో తన ఉనికినే మరచి అతని వెంటబడి అడ్డుపడే తన హృదయాన్నే తోసేసి తనకు తెలియని తాను అందుకోలేని నీలపు లోకాల్లోకి ఆకుపచ్చ కాంతుల మధ్య నుంచి ఎగిరిపోతున్నాడు కనపడ్డంత దూరం దిగులుతో తల వంచి చూస్తోంది తాన కదలడం చేతకాదు ఆకుల తెరచాటున సిగ్గుగా పెరిగిన కన్య ఏమని తాను లోకం కళ్ల ముందు సిగ్గు విడిచి అతన్ని అనుగమించగలదు తనకే రెక్కలుంటేనా ఇంకా ఎటూ చూడకుండా తల్లిని తండ్రిని ఆకులి మిత్రుల్ని సమస్తము మరచి అతని వెంట సహచారిణి అయి సేవ చెయ్యదా కానీ అవల దీవిస్తున్నారు లాలిస్తున్నారు తన చుట్టూ చిన్న చిన్న వనకన్యలు చేరి పాడుతున్నారు తన ఒంటి వంక గర్వంగా చూసుకుంది ఎంతో సాఫల్యంతో నిండుతనంతో లోతులో బరువెక్కిన తన వంక చూసుకుని పొంగిపోయింది సూర్యుడు పైకి లేచి పెద్ద చెట్ల ఆకు నీడల్ని మంట పెడుతున్నాడు గుంపులు గుంపులుగా చిలకలు ఆకుపచ్చ మెరుపుల మల్లే ఎగిరిపోతున్నాయి సీతాకోక చిలుకలు తాగి ఎండలో తూలుతున్నాయి రంగురెక్కల్ని గర్వంగా గాలిలో చాచి సోమరిగా తేలిపోతున్నాడు గరుడు మబ్బుల మధ్య మెల్లిగా పొట్టివైపోయే నీడల్ని సోమరిగా చూస్తూ శాంతంగా కూచుంది పువ్వు బలంగా శక్తిని భూమి వేళ్లలోంచి తనలోకి లాక్కుంటో తన అందమంతా పోతేనే పరిమళం లేకపోతేనే కేసరాలు అవిసి ఒడిలి తన పత్రాల మీదనే వాలిపోతేనే తన వైపుకి కాంక్షతో మధుపాలు చూడకపోతేనే ఇప్పుడు తన చూపు తన లోపలికి తన జీవితానికి అర్థమే మారిపోయింది తన లోపల కొత్త ప్రాణం కదులుతోంది చోటు కోసం వెతుక్కుంటూ తన పక్కల్ని సాగదీస్తోంది మధుపం తన నిండా విరజిమ్మిపోయిన పుష్పరజంతో పచ్చనై జారిపోయిన తన పత్రాలని ఎండ వెచ్చదనానికి ఒప్పజెప్పి తన చుట్టూ జరిగే సృష్టి ఉత్సవంలో తాను ఒక ముఖ్య పాత్రధారిణిననే గర్వంతో ఇంకేం కావాలి అనే స్థిమితంతో నిర్లక్ష్యంగా చూస్తోంది క్షణమైన ఆగక నిరంతరంగా అలల మీద నాట్యం చేసే సృష్టిలీలని గాలి మీద చిందులు తొక్కుతోంది ఎండ ఆకాశాన మధ్య మండిపడే భాస్కరుడి కంటపడింది ఆ పువ్వు తల్లి క్రూరంగా చూస్తూ ఎదుట నిలిచింది కాలం పరిమళం లేని మధువు లేని రంగు తప్పిన ఆ పువ్వుని అనవసరమని తల ఊపింది సృష్టి రేకులు రంగు తప్పి ముడతలు పడ్డాయి కేసరాలు ఒక్కొక్కటే ఊడి జాలిగా కింద ఆకుల మీద వాలి గాలి ఊపుకి దుమ్ములో పడ్డాయి కానీ దృష్టిని తన గర్భం వైపు తిప్పి తనని తన అందాన్ని ప్రపంచాన్నే మరిచింది పువ్వు మబ్బుల నుంచి చివరి రంగుల్ని పీల్చుకుని సూర్యుడు ఎప్పుడు కడసారి సెలవు చెట్ల చిటారి కొమ్మల మీద గరుడుల నుంచి తీసుకుని వెళ్ళిపోయాడో ఎప్పుడు శాంతి గీతాల్ని వాయుకుమారులు పాడి కొమ్మల్లో కూచున్నారో ఒక్క క్షణం విశ్రాంతి లేక తిరిగిన జీవులన్నీ ఎక్కడెక్కడ అన్ని వ్యావృత్తుల్ని వదిలి నీడల్లో ఒదిగాయో పక్షులు కోతులు తన తలపై గుబుర్లలో ఎప్పుడు మాటుమణిగాయో గమనించనైనా లేదు పువ్వు వెతికి వెతికి మూలమూలల దాక్కున్న వెలుతుర్ని మింగేస్తోంది వెయ్యి నాలుకలతో చీకటి మొదటి నక్షత్రపు మిణుకు మిణుకులోంచి జారిన కాంతి రేఖ మీద కూచుని వచ్చి నిలిచాడు తన ముందు తన పేరు పిలిచాడు ఎవరు అంది పువ్వు కానీ తెలుసు తనకి గజగజ వణికింది చుట్టూ చూచింది ఏడుస్తో రా అన్నాడు నా పాపాయి అంది నీ ప్రాణాన్ని నీ పాపాయికిచ్చి నాతో రా అన్నాడు నవ్వుతో ఎట్లా రాను అని అరిచింది చివరి అరుపు తన చేతిని పట్టుకుని కన్నీళ్లు తుడిచాడు చూడు అన్నాడు లోకమంతా పెద్ద వెలుగు అన్ని రూపాల్ని భిన్నత్వాల్ని తనలో కరిగించుకుంటున్న మెత్తని వెలుగు నేల మీది ఎండుటాకుల నుంచి ఆకాశాన నక్షత్రాల దాకా అన్నిటినీ ఏకం దివ్య కాంతి అంతా అంతా ఆ వెలుగంతా అతను అన్ని చోట్ల అతను పొట్టలోని ఆ కళ్ళని నింపుతో పట్టుకు చీల్చుకు తింటూ చీకట్లో దాక్కుంటూ పిల్లలకి రసం తాగిస్తూ చంపుతో ఏడుస్తూ నవ్వుతో కోపంతో దూకుతో ఆనందంతో ఊగుతో ప్రతి మూలా అతను తన పాపాయిని లాలిస్తూ తాగిస్తూ అతను రా నవ్వుతో తన వార్ధక్యం నిరర్ధకత్వం ఎండుతనం అంతా పోయి బాల్యం యవ్వనం బలం సంతోషం మాతృత్వం ప్రేమ అన్నీ అతని ముందు అర్పించి మొక్కింది అతని చెయ్యి పట్టుకుని అనంత ఆకాశంలోకి ఒక్క దూకు దూకింది ఇంకా భయమనేది లేదు విచారం లేదు సందేహం లేదు సమస్తమైన ప్రపంచంతో కాలంతో అతి సన్నిహితుడతడు అతని వేళ్లను పట్టుకున్న తననిక ఏ మూల ఏ రూపంలో నిలిపినా ఆ కొత్త ఉండదు తన కోసం చేతులు జాచి ఉంటాయి చిరునవ్వులు వెలసి ఉంటాయి తన ఆగమనం కోసం గొప్ప విలువలుంటాయి ఆకాశంలో తేలుతూ భక్తితో అతని మొహం వంక చూసి పక్కున నవ్వింది ఆనందాన్ని అణుచుకోలేక